আমি তো আইগিয়া বাজার থাকি। আব্বা, ভাই আও। কই যাইরা তুমি এই টাইমে? বাজারো যাইয়ার। ঘরো তো ভালা লাগে না। ওরা একটু চাও খাইয়া আইমু। লগে দুইজন মানষর লগে গল্প কইরা সময় কাটাইমু। আব্বা, তুমি চা খাইতায়, আমারে কইতায়, আমি তুমারে বানাইয়া দিতাম। তুমি তো দিলেও গো মাই, আর কত দিতে? বিয়া অই গেলে গিয়া, জামাইর বাড়ি গেলে গি তো আমার বাইরেও খাওয়া লাগবো, আমার তো আর কেউ নাই। আব্বা, বিয়া শাদি যখন দিবায়, তখন তো অন্য হিসাব। এখন যেহেতু আমি ঘরো আছি, আমারে তো তুমি কইতে পারো, আমি তুমারে চাটা বানাইয়া দিতাম। আর তুমি এখন বিয়া শাদির কেনে মাত মাতরায় আব্বা, আমি বিয়ার লাগি রাজি নায়। হইতে, বিয়া শাদি তো দুদিন আগ করো গো মাই তোরে দেওয়াও লাগবো। ইতার কথা কেউ মানা করইন না। আর অইলো, বালা কুনু দামান পাইলে তোরে বিয়া দিতে পারলে গো মাই, আমার একটা চিন্তা দূর অইলো। আচ্ছা আব্বা, ইতা পরে দেখা যাইবো নে। ইতা মাত অখন আর মাতিও না। তুমি ঘরো বও, আমি তুমারে চা বানাইয়া দিই। এই বেটি, হুন, যেন তেন দামান্দর কাছে তোরে বিয়া দিতাম না। দিলে আমি একটা লন্ডনি পয়সাআলা দামান দেখিয়া তোরে বিয়া দিমু, বুঝছো তুই? আর বারই গেছি যেহেতু, তে বাজার তনে চা খাইয়া আইমু। আয় আব্বা, হ্যাঁ? আচ্ছা। গরু দেখিয়া রাখিস। আব্বা, তাড়াতাড়ি আইও। ও মানুষটারে আমি বুঝাইয়াও পারি না। হাছাউ তো মনো অয় আব্বায় আমারে বিয়া দিলাইবা। না, অইতো না। ই মানুষরে ছাড়া আমি কিচ্ছু বুঝতাম নায়। আমার খবর কওয়াও লাগবো তাইনরে। হুনো রে বাবা, ও ভাই সাথে বেটা, কিতা খালি চিল্লাচিল্লি করস? বাংলা মাত তো বুঝোস না। লন্ডন থাকি yes, no, very good কইতে কইতে হেরান। বুঝছস নি? আমিও অখান বুঝি না, মাইনষে বুঝতো কিনা। হুন, আমি দেখি ঘটকর লগে মাতিয়া। বিয়া না করাইয়া যদি তুমারে আবার পাঠায়, তে আবার তুমি আইতায় ইয়ে করতায়। আর লন্ডনি ফুড়ি বিয়া করিয়া রে বাবা, জীবনে এস্টাবলিশড অইতায় নায়। রুজি করবায় আর হরির গাত আত দিবায়, বুঝছো নি? ই গর্ত ভরতো না, ই গাত বড় বড়। আমি দেই ফোন দেখি চাই। ও আচ্ছা, আচ্ছা। Mom, any problem? ওয়ালাইকুম সালাম। বালা নি বাবাজি? ওই বা, আমি লন্ডনি কইরাম। ওই, ওই। ওই রে বাবা, ওই, ওই, হুনো। আমার ফুয়া তো লন্ডন থাকি আইছে, বুঝছো নি? অই গেল বেটা 2 সপ্তা। হুনো রে বা, বালা খানদানি, সুন্দর এবং শিক্ষিত ফুড়ি দেও রে বা। আমার ফুয়া কিন্তু লাম্বা উম্বা, বুঝছো নি? সুন্দর অইতে অইবো। না, না, পয়সাআলার দরকার নাই বেটা। গরিব অইলে আমার আপত্তি নাই, কিন্তু জাত মত বালা অইতে অইবো। কিতা কইরায়? আছে তুমার গেছে? আলহামদুলিল্লাহ। আচ্ছা রে বাবা, তে তুমি বুঝছো নি, যাও গিয়া তারার লগে মাতিয়া, হনো থাকি আমারে ফোন দিও, তো আমি মাতমু নে। ও বাবা, হুনো রে ফোন। গরিব অউক বেটা, এর লাগি আমার কুনু আপত্তি নাই। হুনো রে বাবা, জাতে মতে বালা অইতে অইবো, আর শিক্ষিত অইতে অইবো, বুঝছো নি? না, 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 মডার্নর দরকার নাই রে বাবা। বেশি মডার্ন অইলে হিতে বিপরীত অয় বেটা। হিনো গিয়া, বুঝছস নি? হি দেশো আরো মডার্ন অইযিবো, বুঝছস নি? ওই রে বাবা, হে দেখবায় কাপড় ফিন্দে না, টি-শার্ট ফিন্দিয়া চক্কর দে। ই তাইরে বইতে বইতে আমি হকির অইযিমু। Modern? I like modern, Mom. রাখ বেটা তোর modern. It's okay. হুন, আমার অইলো কইনা ধার্মিক অইতো, বুঝদার অইতো, সংসারী অইতো। বুঝছস নি? মডার্ন দিয়া যাইতাম, তুই আমার এইতাম নি। ইয়া আল্লাহ মাবুদ, ওই দেখো, বেটা কিবা লাইনো রইছে। না রে বাবা, না, না, তুমারে নায়, তুমারে নায়। আচ্ছা রে পুত, আচ্ছা, আচ্ছা, ভালা থাকো, আল্লাহ হাওলা। এই, ই খালি অত কথা কস কেনে? মার লগে বইয়া মাততে পারস না নি? On Facebook. আরে আল্লাহ, ফেসবুক দেখে। মার কান্দাত আইছত মা লইয়া মাততে, মারে জিকাইতে ভালা মন্দ না, ফেসবুক আনিও, আর মডার্ন, মডার্ন, ইয়ালে মাইক গেছে, অজ্ঞান অই যাইন তাই। Mom, any problem? No problem. Okay. Mom, I'm hungry. কিতা? I'm hungry. Hungry আবার কিতা, কিতা? I'm hungry. আচ্ছা, খাইবে? কিতা দিতাম? নুডলস বানাইয়া দিতাম নি? আচ্ছা, দিমুনে। Mom, I'm going to home. অউ দেখো, ঘন্টার মাঝে পেটো ভুক লাগি যায়, বারইয়াও যায়। আল্লাহ আমার বিপদো ফালাইছে। যত বইতর ফুয়াইন আছে, ইতারে লইয়া দোকানো হামার আর চিপস খার আর ইয়ো খার আর গ্রিল খার আর পয়সা রে বিষয় করে পাউরুটি ভাঙ্গি দিত। তার বিয়া কিলা লাগাইতাম, ইখান বুঝে না। এই, জিদান, জিদান। কিতা গো ফুফু, কওছাইন? তোরে ফুফু একখানো পাঠাইতাম। কুনানো? ও ভাইয়া, তোরে একজনর কান্দাত পাঠাইমু, বুঝছস নি? কার গেছে? আমি কইরাম, পাঠাইমু না নি, তুই খবরটা পৌঁছাইয়া দিবে তাইন কান্দাত, বুঝছস নি? আচ্ছা। ওই যে তোর যে একটা বকরা আঙ্কেল আছে না নি, তোর বকরা আঙ্কেলর কান্দাত গিয়া কইবে, আমি তাইনরে জরুরিভাবে তাইনরে খবর করছি, তাইন জরুরিভাবে আইয়া আমার লগে দেখা করতা। তে তানরে কই পাইমু আমি? তাইনরে কই গেলে পাইবে, তাইনরে বাড়িত গেলেও পাইবে, বাড়িত গিয়া পাইলেও না নি, তাইনরে খবরটা কইবে। আচ্ছা। দেখিস, কেউরে আবার কইস না, বুঝছস নি? আমি যে তোরে পাঠাইছি কেন? বক্কর আঙ্কেলরে কইতাম না? আল্লাহ, তাইনরে তো কইবে, তাইনরে কইবে, আর তাইনরে ছাড়া আর কেউরে কইস না। আচ্ছা। তাইনরে কইবে, আমরা যেন সবসময় দেখা করি, অনো তাইন আইতা, আমি অনো যাইরাম, তাইনর লাগি বার চাইরাম। আচ্ছা, বুঝছস নি? কইমু আমারে 10টা চকলেট দিবায়নি। আচ্ছা, দিমুনে। তোরে 10টা চকলেট দিমুনে। দরকার আরো টেকা দিমুনে, তোরে 10 টেকা মজা খাইবার লাগি। ওকে, আমি গিয়া আম্মারে কই। এই, তুই কই যাবি? আম্মারে কইতাম না? ইশরে, তোরে কইলাম কেউরে কইস না। ও। ভুলি গেছস নি? যা, বাড়ি যা। আমি কিতা করতাম? হে তো গেছে। আমি জাগাত যাই। ও ভাতিজা, ঘটনা অইলো গিয়া, আমি যেলা কইনা দামান মিলিয়া দেই, আর কুনু ঘটকরউ বাপরউ ক্ষমতা নাই। অউ যে তুমি লন্ডন, লন্ডন থাকি আইতায়, চাচায় কিন্তু 1.5 মাস আগে খবর পাইলে। 1.5 মাস আগে চিন্তা করো, যখন খবর পাইছি যে তুমি আইবায়, এর বাদর দিন থাকি গিয়া কিন্তু আমি এয়ারপোর্টো অউ যে টং দোকান এখান, অনো বইয়া চা খাইতাম। যত লন্ডনি ফ্লাইট আইতো না নি, আমি খালি দেখতাম তুমি আইরায় নি, কিন্তু তুমারে তো পাই না। অউ সর্বশেষ তুমি যেদিন, ওই দিন আম্বরখানা পয়েন্টো তুমার লগে আমার দেখা অইগেলো, বুঝো না নি? অউ দিন খালি যাইতাম আছলাম, জামও পড়ি আটকি গেছে, খালি এয়ারপোর্ট ঢুকতাম, আর অউ সময় তুমারে দেখিলিলাম, আর অনো মিলি গেলাম। ও, আচ্ছা, আচ্ছা। খালি আচ্ছা আচ্ছা করলে অইতো না, আমার কথা মতো চলতে অইবো, হুনতে অইবো। যুদিন বালা কইনার দরকার, অউ যে ইতা যেতা ভিতরে, ইতা যে ফটো দেখাইছে, ইতা এগু ফুড়িও জুইতো নায়। চাচার লগে ফটোর গাট্টি আছে, কিন্তু অখন ইতার দিন নাই। তুমারে গাট্টি কেনে দেখাইতাম ফটো? তুমার যে মোবাইল, চাচায় ফটো দিয়া গাড়িলিমু ডাইরেক্ট, ডিজিটাল যুগ না নি। তুমি সারা রাইত ফটো দেখতে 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 কুনবায় সকাল অইবো, তুমি নিজেও কইতায় পারতায় না। ও, আচ্ছা, আচ্ছা। খালি তুমি নায় ভাতিজা, আমার গেছে লন্ডনি পার্টি আরো বহুত আছে, ইতা অভাব নাই, এমনও আছে না নি। মারে বিয়া দিছি, দেওয়ার বাদে অউ মার ঘরর ফুড়ি, ফুড়িরে বিয়া দিছি দিয়া নাতিনও সহ ইতা শিয়ান অইয়া বিয়ার লাখ অইয়া আরছইন। ইতা যখন লন্ডন থাকি আইন, আগে আমারে ফোন দিবা, এগু বালা দামান দেখিয়া রাখিও, আমার অমুকো লাগি, আমার তমুকো লাগি। ও, আচ্ছা, আচ্ছা। মনে অইলো কর, এই বেটে, আর কুনতা শিখছস না নি? খালি আচ্ছা, আচ্ছা, আচ্ছা। অনো মাতাইলাম না, হাওতারে কস আচ্ছা, আচ্ছা কই, অনো লইয়া আইলাম, হিনো নি কথা দিলাস। যেতাউ কই, খালি কস আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা ছাড়া আর কুনতা শিখছস না নি বে? আসলে, ভাতিজা, আমি সরি আছি, বুঝছো নি? Okay, okay, no problem, no problem. হুনো রে ফুত, চাচায় তুমারে যেলা বুঝমু, ইতা অইন্য কুনু ঘটকে বুঝতো না। কারণ ইতা তো ই লাইনর না, ইতা নয়া আইছে, এর লাগি কইরাম, চাচার গেছে যে কইনাইন আছে, অউ যে কামালর ফুড়ি এগু, তুমি পয়লা দেখলে বুঝিলিবা একবারে পরীর লাখান। এই, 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 তুই ইনো আইছস কেনে? এই গুলামর গুলাম, দেখরে না নি, একটা পার্সোনাল মাত আছি। যা, ভিতরে যা, তোর তো ফটোটা যা আছে সব দেখাইলিছস, তার কোনটা বাকি রাখছস নি? যা, যা। না, বাকি রাখছি নি, ভাতিজা। আই, এই, আই তো যা, ঘরো যা, ঘরো যা। অউ দেখো, অউ দেখো চাই, তার বয়স কতখান অইছে? হে লাগি গেছে ঘট খালিত, রীতিমতে আইজ পর্যন্ত এখান জুড়া ঠিক মতো লাগাইয়া দিতেও পারলো না, খালি আছে গুরানি তৈ তৈ করি। আর বিকাল অইলে চাউলর টেকা, ডাইলর টেকা আমার গেছ থাকি খুজিয়া নেইন। হকল দিতে, হকল দিতে নেইন। একটা বিয়া রীতিমতে লাগাইতেও পারছে না, বুঝছো নি? ও, আচ্ছা, আচ্ছা। আমার খালি জাগা বেশ কম, আর নাইলে রে, ভাতিজা মনে হয় বাংলা তেমন একটা বুঝো না। ইয়া, ইয়া। খালি জানে কর তোর হিগুইতে হিনো কি আমলাটা করে। হ্যাঁ? তোরে আইজ পর্যন্ত নিজর মাতৃভাষা, বাংলা ভাষা, সিলেটি ভাষা খান শিখাইতো পারলো না। আরো তো বউত লন্ডনি অকল আয়। আইয়া তো মোটামুটি আমারে বুঝ দিলিতো পারে, তারাও তো মোটামুটি বাংলা মাততো পারে, বুঝতো পারে। তুই যে এমন এক বেদিশ অইলে, কুনু আমলা বুঝস না। বুঝছো নি ভাতিজা? ইয়া, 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 ইয়া। তুমারে অউ যে চাচায় যতখান কথা কইরাম, তুই তো কুনু আমলা বুঝলে না মাইন্ড করতে, আমরা বেদিশার বেদিশা। তুই কিতা লাগি ইনো আইয়া মরলে আর ই পেরেশানিত ফালাইলে হকলর ঘটকরে। তোর ইখান লাগাইতাম পারমু কি না, আমার সন্দেহ আছে, খালি কইবা, "ইয়া, ইয়া, ইয়া, জি, জি, কিতা, আচ্ছা, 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 আচ্ছা।" কুনু আমলা বুঝে না। আরো তো কত লন্ডনি পার্টি আমার গেছে আছে, তারা তো টুকটাক আমারে বুঝ দিলিতো পারে। উঙ্গা হারামজাদা। Uncle, any problem? পাও বিষ করে। আরে পুত, ঘরো যাওগি, যাওগি, ঘরো যাওগি। আমি ওবায় বারইয়া। ও বেদিশার হু, ওবায় হামাইতে হামা, ওবায় যা, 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 নেওলা কো। আল্লায় জানো, ইনো আমি চিন্তা করাম আমার কুনু লস প্রজেক্ট নি, হ্যাঁ? বেবাটর বেবাট। আসসালামু আলাইকুম দারু চাচা। ভালা আছইন নি বা? ভালা আছি চাচা, আপনে ভালা আছইন নি? ওই, ওই। চাচা, যাইতা কই? যাইরাম তো বাজারর মুখা। বাজারর মুখা যাইরা চাচা, থুড়া দরকার আছিল আপনার লগে। কিতা দরকার আমার লগে? কউক্কা। কইরাম চাচা, বইন ইগুতারে কিতা বীজ বানাইয়া ঘরো তুলিয়া থই দিতায় না কিতা? কতবার কইলাম, সুযোগ সুবিধা দিলাম, আপনে তো কুনুবায় রাজি অইলায় না। না, না, আমি অউ ফুরির মতামতর বাইরে যাইরাম না। ফুরিয়ে নানি, খালি কর কয়টা দিন বাদে বাদে। অখন আমিও চিন্তা করি দেখলাম, অয়তো ফুরি বিয়া দিলাইলে তাই জামাইর বাড়ি যাইবোগি। কয়দিন আর দেখমু, কও চাই। আমিও চিন্তা করলাম তো কয়টা দিন পরে দেই বিয়া, না কিতা কও? আচ্ছা চাচা, অউ যে আপনে কইলা, আপনে একজন মুরব্বি মানুষ, আপনার কিতা হি জ্ঞান বুদ্ধি নাই নি? ফুরি বইন কিতা কেউ কুনুদিন ঘরর কুনাত থইতো পারে নি লুকাইয়া? ইগু তো থওয়ার জিনিস নায়। ইগু যত বয়স অইবো বাদে কেউ নিতো নায়। আর অউ যেহেতু সময় আছে, সময় থাকতে যুদি মাতিলাইতাম, তে তো কাম এখান লাগাইতাম ভালা, না হয় বিদেশি, না হয় লন্ডনি, না হয় আমেরিকানি, এগু না এগু তো পাইলিলাম অনে। না, না, আমারও খেয়াল আছে, লন্ডনি এগুন দামান পাইলে আমি দিলাইমু। কিন্তু আমি চাইরাম যেন আমার ফুরির মন কথাও ঠিক থাকউক, বুঝছো নি? কারণ আমার খুব আদরের এখান ফুরি, বুঝছো নি? আল্লাহ মাবুদ, বুঝলাম তো, ঘটনা ইখান নায়। ঘটনা অইছে, বয়স যুদি বাড়ি যায়, তে তো রিস্কা ড্রাইভারও বিয়া করতো নায়। লন্ডনি অকলে চায় কম বয়সর ইয়াং ফুরি, ইয়াং। নিতো না কেনে বা? আমার ফুরির আর বয়স কত অইলো? আর 1-2 বছরে কিতা বুড়া অইযিবো নি? কও চাইন। কিতা কইলা চাচা? 2-1 বছর? ওবা, অউ বর্তমানে আপনার ফুরির বয়স চলের 18, আর 2-1 বছর গেলেগি যাইবোগি 20, আর 20 মানেউ তো বুড়ি, বাদে কিতা করমু? আচ্ছা দেখো ড্রাইভার বেটা, তুমি আর মাতিও না, মানষে হুনলে শরম। ওবা, আমি তুমারে যাচাইয়া ডাকিয়া আনছি, বুঝছো নি? কিন্তু বিষয় অইছে আমি তুমারে পরে জানাইমু নে, না কিতা কও? কিতা কইলা চাচা, পরে? দেখউক্কা চাচা, অউ হকল সময় কিন্তু ভালা মাত আতো আয় না। অখন যেহেতু আইছে না নি, আপনে একটু বুঝিয়া দেউক্কা, আমি যাইরামগি। এসে কিন্তু পস্তাইবা চাচা। আসসালামু আলাইকুম। হঠাৎ অত জরুরিভাবে আমারে খবর দিয়া আনলা কেনে? বুঝলাম না। জরুরিভাবে খবর দিয়া আনাইছি, তুমার লগে আমার জরুরি মাত আছে, অতার লাগি। আল্লাহ, কালকে তো আমরার দেখা করার দিন, আগামীকাইল নায় আমরা দেখা করতাম। তে আজকে যে তুমি তারে ফাটাইলায়, অউ পিচ্চি ফুয়ারে ফাটাইয়া আমারে দিয়া আনাইলায় না নি? এখন আমি তো চিন্তাত পড়ি গেছি, কেনে এমন জরুরি বিষয় কিতা আমি অখন তো জানতাম চাই। জরুরি বিষয় গতিকে তো তুমারে আনাইছে পিচ্চি ফুয়ারে দিয়া খবর দেওয়াইয়া, তে আবার কেনে ইখান বুঝো না? আচ্ছা, অউ জরুরি বিষয়টা তো কইতায় না নি? জরুরি বিষয় অইলো গিয়া, আমার ঘরো আমার বিয়ার মাত কথা চলের। আব্বায় আমারে কইছইন বিয়া দিলাইবা, তাইন লন্ডনি দামান তুকাইরা আমার লাগি, অতি শীঘ্রই বিয়া দিলাইবা। আচ্ছা, ই কথা ছাড়া আর কুনু কথা নাই নি? ই একটা কথা, দেখলাম একবারে নাটক সিনেমা থাকি লইয়া প্রেমর যত কাহিনী আছে, সব কাহিনীত অউ একটা কথাউ। তুমি কিতা করলায়? আমারে বিয়া করতায় না নি? আমার ফ্যামিলিত কিন্তু চাপ দিরা, আমার বিয়ার মাত চলের। এখন তুমি কিতা কইরায়? লন্ডনি দামান। বালা তো, তুমার ভবিষ্যৎ উজ্জ্বল অইবো। এরে হুনো, ফাইজলামি তো, দরকারি মাত মাতরাম তুমার লগে, তুমি দেখা যায় ফাইজলামি কররায়। ফাইজলামি মাত থইয়া সিরিয়াসলি মাতো। সিরিয়াস তো, তুমি যেহেতু সিরিয়াস মাতরায়, আমিও সিরিয়াস মাতরাম। হুনো, লন্ডনি সম্বন্ধ কে দিতো তুমারে? তুমারে কে লন্ডনি সম্বন্ধ লইয়া তুমার গেছে আইতো কও চাইন? কারণ অত্র এলাকার সবর জানা তুমার সম্পর্ক অইলো গিয়া আমার লগে। আমি আর তুমি যে প্রেমের একটা হাবুডুবু খাইরাম, ইতা আমরারে কত মানষে কতদিন কততা জিকাইছে না, বুলে, "তুমি কেনে অমুকর লগে সম্পর্ক, তুমি হাছানি প্রেম কররায় নি?" ইতা জিকাইছে না? সারা গাঁওর মানষে যেহেতু জানে তুমার আর আমার সম্পর্ক, লন্ডনি কুনু প্রস্তাব আইলে তারা তো খোঁজখবর লইবো, মেয়েটা কেমন, তখন কিতা অইবো? আদৌ কিতা খোঁজখবর লইবো নি? আমার তো মনো অয় না, কারণ আমার আব্বায় যেভাবে প্রেশার দিরা, আমার মনো অয় না আমার বিয়া অইযিবো। তুমি একটা কিছু করো তাড়াতাড়ি। আচ্ছা, আমি একটা জিনিস বুঝি না, তুমার আব্বার কানো কিতা গেছে না নি? আমি যে তুমারে বালা পাই এবং তুমার লাগি আমি যে কতটুকু, আচ্ছা, তুমার আব্বায় কিতা চাইরা? লন্ডন ফাটাইতা তুমারে, না নি? জানি না, মনো অয় আব্বার চিন্তা ভাবনা অখানো। মনো অয় কিতা? তুমার আব্বায় আসলে মনো অয় আমারে পরীক্ষাত ফালাইছইন। তাইন দেখতা চাইরা আমি হাছাউ তুমারে বালা পাই নি। এরলাগি তুমার কানো খালি অউ হুনাইরা যে লন্ডনি দামান পাইলে তোরে বিয়া দিলাইমু। তাইন আমারে পরীক্ষা করতা চাইরা, না নি? আমিও পরীক্ষা দিতে প্রস্তুত। দেখমু কুন লন্ডনি দামান্দে তুমারে নেয়, আর আমি তারেও দেখিয়া দিমু। তুমি থাকবায় অতা পরীক্ষা করাত, আর দেখবায় আলগোছ আমার আব্বায় একটা আমারে বিয়া দিলাইবা, কইতেও পারতায় না। তুমি মনো কুনু কষ্ট নিও না, আমি খবর লাগাইরাম। পাত্তা লাগাইলে তখন তো বার অইযিবো, গাঁওটা তো ছোট না নি। আর গাঁওত আমার যে নেটওয়ার্ক আছে, আমি খবর লাগাইলেউ বুঝিলিমু তুমার আব্বায় হাছাউ কিতা লন্ডনি দামান পাইছইন নি না পাইছইন না। ঘটক যে দুই একটা আছে না নি, ই সবটি তো আমার টেকায় মাঝে মাঝে চা টা খায়। আমি যেছানো বইলে চা খাওয়াই, এরার লগে সুসম্পর্ক রাখার একমাত্র উদ্দেশ্য অইলো গিয়া তুমারে যাতে আমি আরাই না, তুমি আমার থাকো। এরলাগি কইরাম, ঘটক অকলর গেছে আমি যে সময় খবর লইমু, তখনউ বুঝিলিমু। আচ্ছা, ঠিক আছে। এখন বুঝছো নি আমার লাইন কতখান পর্যন্ত? আমি তুমার আব্বার নেটওয়ার্কর অনেক উপরে, তুমার আব্বার নেটওয়ার্কে আমারে ধরতে পারতো না। এরলাগি কইরাম, ইতা চিন্তা বাদ দিয়া সুন্দরভাবে আইছো, দুই একটা কথা কও, তুমার কথাটা হুনি। আজকে যেহেতু বোনাস একটা দিন পাইলাম, কালকের দেখা করার যে দিন না নি, ইটা কিন্তু থাকলো, আজকে অইলো গিয়া বোনাস। আচ্ছা, ঠিক আছে, দেখিও কিন্তু, খবর লইবা কিন্তু। আস্তা আব্বায় কুন সময় কুনবায় কিতা করবা, আমি নিজেও কইতে পারতাম না। আমি কিন্তু তুমারে ছাড়া থাকতে পারতাম না। তুমি আমারে ছাড়া থাকতে পারতা না, আমি কিতা তুমারে ছাড়া থাকতে পারমু নি? এরলাগি ঘটনা অইছে গিয়া, তুমার থাকি আমার মাথা বেদনা বেশি। তবে ধন্যবাদ, তুমি আমারে ইনফরমেশনটা দিছো। এখন আমি তুমার আব্বারেও ফলো রাখমু, আমার নেটওয়ার্কও ফালাই রাখমু, এবং ঘটক দুইটারে। আমরা গ্রামর মাঝে নাম করা কিন্তু দুইটাউ ঘটক। এখন অউ দুইটারে আমি যে সময় নেটওয়ার্কও ফালাই রাখমু, ট্র্যাকিংও, এখন কুনানো কুন সময় কইন্যা কুনটা দেখা অর, ইতা সব আমার জানা অইযিবো। ঠিক আছে? আচ্ছা, ঠিক আছে। আও, একটু আটি। আমার গেছে কিতা লন্ডনি পার্টিত্তর অভাব আছে নি, হে? দেড় পয়সার ফুয়াইন অইগেছইন ঘটক। আইয়ইন মদরিছর লগে টেক্কা দিতা। ইখান জানইন না মদরিছে যারে দেয় বালা করি দেয়। ওই বাবা, মদরিছ ভাই, বালা আছইন? ওই বালা। হ্যাঁ? ও ভাই, ও ভাই রে বা, ওই দেখো, মাথা উথা ঠিক নাই, বুঝছো নি? কিছু কিছু মানষে আমার মাথা উথা নষ্ট করি ফালাই দিছে। ইখান বুঝইন না মানষে যে আমার গেছে লন্ডনি পার্টিত্তর অভাব নাই। হ্যাঁ? লন্ডনি পার্টি তুমার গেছে আছে? হুনো লাখড়ি মিয়া, আমার গেছে নাই বলতে কুনু শব্দ নাই, জানো তো মদরিছে দিলে বালা করি দেয়, দামান্দ অকলর অভাব নাই। আচ্ছা, তুমার ফুড়ি তো কিবা নিগু বিয়াল্লা? লাখড়ি কারে কও? লাখড়ি নায়, দারু। ও দারু আর লাখড়ি রে বা সমান, তোর হিখান আমি মনো রাখতাম পারি না, এর লাগি লাখড়ি মিয়াই অয়। আচ্ছা, অখন কিতা খবর ফুড়ি? না, ফুড়ি তো আমার এগু বিয়ার লাখ অই গেছে। ওই, ওই, বিয়ার লাখ অই গেছে, বিয়া দিলাইতায়। আমার গেছে মোটামুটি লন্ডনি পার্টিন আছে, এক শেভ করিয়া আলহামদুলিল্লাহ কই দিতায়, বুঝছো নি? ইতা দেরি করতায় না, সময় সুযোগ বুঝিয়া টুপ করি মারি দিতায় লাখড়ি দিয়া। আচ্ছা, তে আমিও, আমারও মনে মনে আমি এখান লন্ডনি দামান খুঁজিরাম, বুঝছো নি? না, না, মনে মনে খুঁজলে তো অইতো না, প্রকাশ্যে চোখ দি চাইয়া খুঁজতে অইবো, বুঝছো নি? না, না, যেহেতু আমার গেছে বাটে বেবাটে লন্ডনি দামান অকল আছইন, চাইলে বাটর গুতা দিতা পারবা, চাইলে বেবাট লন্ডনি টাইনও দিতা পারবা। না, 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 বেবাট উবাট নায়। ও বালা এগু দামান পাইলে অই গেছে, বুঝছো নি? মানে লন্ডনি, লন্ডনি অইতো। তার মানে অইলো মদরিছ ছাড়া অইতো না, কারণ একমাত্র লন্ডনি পার্টি তো মদরিছর গেছেউ থাকে। আরো তো আছইন কতক অকল, ইতার গেছে মিডল ইস্ট, এরপরে ব্যবসায়ী ট্যাবসায়ী, আলুচা বালুচা যা আছে হকলতা লইয়া বওয়াত তারা। এর বাদেও বালা করি জুড়া লাগাইতো পারে না। আর আমিও তো আফাফি ডাফডাফি করি না, কারণ লন্ডনি পার্টি এক ফাইল যথেষ্ট, মানে এগু যথেষ্ট। একটা কাম করিলিলে মোটামুটি কিছুদিন চলা যায়, এর লাগি অত পেরেশানি অইয়া লাভ নাই। লন্ডনি পার্টিনউ বেশি আমার গেছেউ ধরা দেয়। মদরিছ ভাই, তে গরিবর এখান উপকার করো রে বা। আমার ফুড়িগুতারে লন্ডনি দামান এগু দেখিয়া বিয়া দিয়া দেও রে বা। গরিবর খুব উপকার অইবো। না, না, খালি গরিবর উপকার করলে তো অইতো না, আমার উপকার কে করতো হে? অউ যে আমি দেশেরই গাড়ি টাটা লইয়া ঘুরাই, ইনোর মাঝে খালি ফটো, ঠিকানা, টাকানা, আটতে বইতে আমার খরচ আছে। ই খরচ ইগুন কে বহন করবো? আগে কও, আমারে কত তো দিতায় পারবা? না, মদরিছ ভাই, বিষয় অইছে যেটা, আমি তুমারে চা পানর লাগি 1000-2000 দিমু নে, বুঝছো নি, লাগে। থু, এক মাত মাতলে রে বা লাখড়ি, এক মাত মাতলে 1000-2000 টেকা, 1000-2000 টেকা একটা টেকা অইলো নি? ডেইলি জুতা পালিশ করতেও লাগে 2000 টেকা। কইবে জুতা পালিশ 2000 লাগে কিলান? কারণ অউ যে জুতা লইয়া যে খালি দৌড়ো থাকে, এগুন ক্ষয় অয় না নি? এর লাগি হুন, আমি লাখ 1.5 লাখর নিচে আতও লই না। যদি মিলাইতে পারস তে আমার লগে যোগাযোগ করিস, লন্ডনি পার্টির তোর অভাব নাই আমার গেছে। আমি আবার দেশি কাম করি না, অইন্য দেশর কুনু কাম করি না, খালি লন্ডনর কাম করি। গেলাম গি, তুই তো টেকা মিলা, গুড বাই। কি বিপদো পড়লাম। লাখ 1.5 লাখ অইলে তো আমার জাগা ইখান বেচিয়া আমার ফুড়িরে বিয়া দেওয়া লাগবো। না, কিতা করা যায়? ও চাচা, ও চাচা। এই কিতা বে? কিতা অইছে? আমি কইছিলাম মাততায় আমার লাগি, মাতিছিলায় নি? তোর লাগি মাততাম? ও। কিতা মাততাম তোর লাগি? মনো নাই নি বা, কইছিলাম না আমার বিয়ার বিষয়ে। এই, এই, দিতাম নি ধরিয়া বাড়ি। কিতা লাগাইছস তুই আমার লাগি ইয়ার্কি মারাইস নি? এই তুই জানোস না নি বে, আমি assistant commissioner of Raibar, আমার দাদা আছলা কমিশনার রায়বার, তুই আমার লাগি কিতা লাগাইছস? তুমি রায়বার ঘর থাকিও তো আমি কইছি, তুমারে কিতা মাগনা আমি এই, তোর বিয়ার বয়স অইছে নি? তোর বড়গুরও তো বিয়ার বয়স অইছে না, হে? হুন, বালা কথা কইছস। তুমার তানর পিছর বাড়ি গিয়া দেখিস কুনু কইনা আছে নি, বা এর পিছর বাড়ি গিয়া দেখিস কুনু কইনা আছে নি। যদি থাকে তে আমার গেছে খবর আনিয়া দে, আমার গেছে বালা পার্টিন আছে, মাল মরবো আমার অবশ্যই। তোরেও কিছু দিমুনে, চা পান পকেট খরচ আর কি। তুই কিতা কও? আমি টেকা দি কিতা করতাম? এই বেটা, এই, এই, তুই টেকা দি কিতা করতে মানে? তুই বিয়া করলে তোর বউ বাইচ্চারে খাবাইতে কিতা, হে? পরার ফুড়ি আনিয়া কিতা হুটকি দিবায় নি? ওই, ওই, ইতা আমি বুঝমু নে, লেখা পাইমু। তুমারে আমি কইছিলাম যেন, তুমি মনে মনে যা গি রে বেটা, যা গি, আমার কিন্তু সাফতা বিগড়াইলি রে, বালাখান কইছি। আর না অইলে এক কাম কর যা, ও, তোর যে বড় ভাই, তোর বড় ভাই বিয়া শাদি দিছস না তো, লাগবো নায় নি? তাইন বিয়া করতা নায় না করছইন। তাইন করতা নায় না করছইন, মানে তোর মা নু দেখছি বুড়া বেটি, তোর মার লাগি কিতা বেটি এগুর দরকার নাই নি, সেবা যত্ন করতো, পানি গরম করি তাইন করতা নায়, তে আমি কিতা করতাম? এর লাগি তো কইছিলাম আমার লাগি তুমারে। তোরে বিয়া করাইতাম, পরে পুলিশে আইয়া আমারে বান্ধি আইতো নায় নি? হুন, ই এলাকার যত বাইচ্চা কাইচ্চা আছে, শিয়ান অইলে তো বাদে আমিও বিয়া দিয়া দিমু, আমিও বিয়া করাইমু, ইখানর লাগি তুই টেনশন করিস না। ওই, ওই, দেখিও বাদে অতা মাতি মাতি কুনদিন মরিও যাইবা, আর দেখিও আমারে লারা রাখি দিবা। এই, এই, বিয়ার লাগি তুই অত উদাইছস কেনে? কইছি নায় নি, সময় আউক, দেখা যাউক। ওই, ওই, এর লাগি দেখছি নিজে দোকান করছে, আর আমি এই, হারামজাদা, হারামজাদা। চিন্তা করো, তিত কিনা ফুয়া মুতর গন গেছে না, আমার লগে হিটলারি। আয়। হেলেনা ম্যাডাম, কই রওয়ানা? ও, মোবাইলর এমবি শেষ অই গেছে, তান লগে মাতো আছলাম। ও দোকানো যাইরাম এমবি ভরবার লাগি। কত এমবি, কত অপেক্ষার প্রহর গণরায়। আচ্ছা, তুমার তাইন বিদেশ যাওয়ায় কয় বছর অইছে? ও তো 2-3 বছর অই গেছে। 2-3 বছর মানে অইলা 365 দিনে 1 বছর, 365, 65, 730, আরো 365, ইয়া, বাক্কা দিন অপেক্ষা, বাক্কা দিন অপেক্ষা। না, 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 ইলান অপেক্ষা করি লাভ নাই। এক কাম করো, আমার গেছে লন্ডনি পার্টিন্তর অভাব নাই। তুমারে যুদি ডিসপ্লে নিয়া খাড়া করি যে সাবুড়া দুড়ায় বিয়া করবো, তুমি বিয়া এখান বই যাও, আর ইগু বাদ দিলাও। না, না, ই কি জাতর মাত মাতো মদরিছ ভাই? তার লগে তো প্রায় সময় আমার ফোনে মাত অয়। বুঝছি, দুধর স্বাদ গুল দি মিটাইলে অইতো না গো বইন, তুমার বাকি ভবিষ্যৎ রইছে হনো পড়িয়া। তুমি ই বেটার অপেক্ষা আর কতদিন করতায়? 2-3 বছর গেছে গি, আরো ক বছর দেখো। আমার মনো হয় বেচারা হনো মনো হয় ঘর সংসার করিলিছে। আমার যা দিলে ডাকানি তা বেশিরভাগ অলান অয়। তুমি এক কাম করো, আমার গেছে লন্ডনির পার্টিন্তর অভাব নাই, তুমি খালি একবার খান খেজা খান মারি দেও, দেখবায় লাইন লাগাই দিমু। আর কুনু মন্তে ঠেঙ্গো ধরিয়া যুদি লন্ডন পার অই যিতা পারো, আর উপরে পাও তুলি বাকি জীবন কাটাইলিবায়। আচ্ছা মদরিছ ভাই, একটা জিনিস বুঝলাম না, তুমার লগে যয়বারউ দেখা অয়, তুমি খালি অউ এক কথাউ জিকাও, বিদেশি দামান আছে, বিয়া বই যিতাম। আচ্ছা, ইতা বাদ দেও, তুমার মনো অইন্য কুনতা না কিতা? আমার চিন্তা বাদ দেও, আমার মনো কিতা আছে না আছে, ইখান তুমি বুঝতায় না। আমার তো তুমারে দেখিয়া দুখ লাগে, তুমার চিন্তা কররাম, কারণ অউ যে তুমি একলা আছো, আর অউ যে তুমারে থইয়া বেটা বিদেশ গিয়া বইলো। জ্বালাইয়া গেলায় মনের আগুন, নিবাইয়া গেলায় না। ও বন্ধু, দেখিয়াও দেখলা না, তুমি শুনিয়াও শুনিলায় না। জ্বালাইয়া গেলায় মনের আগুন, নিবাইয়া গেলায় না। অউ যে তুমি একলা একলা কাটাইরায়, কইতে গেলে জিন্দেগানিউ পার করিলিরায়, অইলে ভ্রমর তো আইরা না, এরলাগি কইরাম, অখনো সময় আছে, একবার তা রাজি অই যাও। হুনো মদরিছ ভাই, তান লগে মাতর মাঝে আখতা ফোন কাটি গেছে, এখন তাইন ফোন দিলেও আইয়া হামাইতো নায়, এমবি নাই তো, আমি মোবাইল এমবি ভরার লাগি যাইরাম দোকানো। হি, তুমার লগে পরে মাতমু নে। আচ্ছা, যাই, যাই। জ্বালাইয়া গেলি মনে। কিতা লাগি রাজি খান অয় না, ইস রে। ইরন লন্ডনি দেশো আর কইয়া দিছে সেকেন্ড ম্যারেজ করতে গো, কইনা দেখতাম তা লাগি। দুদিন রাজি অই যাইতো, তে কয়টা পয়সা রুজি করতাম পারলাম। পাইলে নেউরি রাজি অর না, কত কুবুদ্ধি, কুমন্ত্র দিলাম এর বাদে। কিতা বা, কিতা দেখো? ও বেটা, তুমি বিদেশ তনে কুন দিন আইলায়? বিদেশ থাকি? আমি তো বিদেশ আছলাম না। ই কিতা কও? দেখছি না নু বাক্কা দিনর মাঝে। আমি তো কক্সবাজার আছলাম ব্যবসার লাগি। ও আল্লাহ, আমি আরো মনো করছি তুমি মনো কয় বিদেশ আছলায়, কারণ আমি তো বাক্কা দিন ধরি দেখছি না। এরে, অউ বালা কথা ব্যবসা করাও। আইছো তো ব্যবসা বাণিজ্য করিয়া মালকুড়ি মারিয়া, কই তুমার লাগি কইনা কতগু দেখি লিতাম নি। আমার গেছে বালা কইনা আছে। ওবা, তুমার গেছে বালা কইনা আছে, আমি কিতা করতাম? তুমি কিতা করতায় মানে? ও তো বিয়া করতায়, আমি মাতিয়া দিলাই। ওবা, আমি বিয়া করতে অইলে তুমি কইনা দেখা লাগতো নায়, আমার একজনর লগে সম্পর্ক আছে। হ্যাঁ? ই কিতা কও বা? ই কুন দুনিয়ায় আইলো? হকলে যুদি সম্পর্ক করি বিয়া করো, তে আমরা কিতা করিয়া চলমু? হ্যাঁ? আমরারও তো রুজি রোজগার না অইলে ফ্যামিলি চলবো নি? এর এক কাম করো, ইতা সম্পর্ক-ম্পর্ক ফালাইয়া তো আমি যেখান কই ইখান হুনো। বিদেশি কইনা আছে, বালা কইনা আছে, আর কি তুমার লগে যুদি অই যায়, তুমি তো চিটাগাং আছরাইনি পরে কক্সেস বাজারেদি উড়িয়া যাইবায়, আর কি বিদেশ থাকবায়, বিদেশ। ওবা, কিতা কও ইতা? আমার 4 বছরর সম্পর্ক, আর তুমি লন্ডনি কইনা আমার গেছে বিয়া দিতায়, ইতা আমার লাগতো না। হরো ইন থাকি, হরো। ও ভাই রে, একবার চিন্তা করিয়া দেখো। ও ভাই রে, একবার। ওরো, হকলেউ যুদি সম্পর্ক করিয়া বিয়া করে, তে আমরা সংসার চালাইতাম কিলা, হ্যাঁ? না, হ্যাঁ? ও ভাই সাব, কুন দোষে যেন গিয়া রায়বারির ব্যবসাত লাগছিলাম। বেটারে অত সময় ধরি মাতাইলাম, নাম্বার খান্দাও লইলাম না, তো? না, অন্য বায় যাই গিয়া দেখি। ই বায় রুটি বিকবো না, তো অন্য বায় যাইতাম অইবো। সালাম। আমার যদি চিনতে ভুল না অয়, তে তুমি লাকড়ির ফুড়ি। না, না, ও দারু, দারুর ফুড়ি। জি অয়। ওই গো ভাই, তুমার বাপরে আমি দারু কইতাম, অনেক সময় মনো থাকে না, এর লাগি লাকড়ি ডাকি আর কি। ভালা আছো নি গো মাই? জি, আলহামদুলিল্লাহ, ভালা আছি। মাশাআল্লাহ, দারুর ফুড়ি দেখরাম আগ থাকিন যে সুন্দর অইছে। ইগুর বাপে কইছিল 1 লাখ দিবো, গরিব মানুষ, কাম নাই আর চাপ দেওয়ার। দেখি, ও পার্টির গেছ থাকিন লইলিতে অইবো, লন্ডনির গেছ থাকিন বাড়াইয়া। চাচা, কিছু কইতা নি? না, না গো মাই, কইরাম, ওই যে তুমার বাপ ঘরো নি? জি না, আব্বা একটু বাড়িয়া গেছইন। হে, তুমার বাপর লগে তো আমার জরুরি দরকার আছিল, তে তো অখন ঘরো গেলে পাইতাম না। জি না, পাইতা নায়। এক কাম করিও, তুমার বাপ আইলে কইও, জরুরি ভিত্তিতে, আমার নাম মদরিছ আলী ঘটক। যে মদরিছ আলী ঘটক চাচা কইছইন দেখা করার লাগি, জরুরি মাত আছে, বুঝছো নি? মনো করি কইবায় নি? জি আচ্ছা, জি আচ্ছা চাচা, কইমু, মনো করি কইমু। ও মাই, একটু ফিটফাট অইয়া থাকিও, ওলা যেলা থাকরায়, কাম কাজ একটু কমাইয়া করিও। দেখি চাচায় তুমার কুনু উপকার করতাম পারি নি। চাচার গেছে বেটি লন্ডনি পার্টি আছে, ও বাপ নাই, বুঝছো না? তুমার বাপরে মনো করি কইও চাচার লগে দেখা করতা, বুঝছো নি? জি আচ্ছা চাচা। যাওগি গো মাই, যাওগি। ওয়ালাইকুম সালাম। দেখরায় নি, মোটামুটি লন্ডনিগুরে দেখলেউ কাম অইযিবো, ভালা একটা পয়সা মিলবো। যাই হউক, আগে লাকড়ির লগে দেখা করতে অইবো। হকল কাম বাদ দিয়া পয়লাউ লাকড়ির লগে দেখা, লাকড়িরে বুঝাইতে অইবো, দরকার লাগে লাকড়ির গেছ থাকি কুনু টেকাও দিতাম না, খালি ফুড়ির দরকার। কত কইনা দেখাইলাম, তার পছন্দ লাগে না, তবে ই ফুড়ি লাগবো। ও ভাবি, সব তথ্য কইছি তুমারে, আর তুমি ভাইর লগে মাতিয়া অখান একটু ফাইনাল করিলাও না। তুমার ভাইর লগে মাতমু, আমার কুনু সমস্যা নাই। তার বাদেও আমার গিফট কিতা দিবায় কইলাও। গিফট দিমু নে, সমস্যা নাই। আমিও তো বউর লাগি শাড়ি টাড়ি কিনমু, তুমারেও দিমু নে এখান শাড়ি। হুনো, বাকি কাম তো আমি পারতাম নায়। আগে আমারে কইলাও তুমি আমারে কিতা গিফট দিবায়। ও ভাবি, যেহেতু কম দিনর লাগি আইছি, তখন তা ভাইর লগে মাতিয়া দিলাও না নে, বিয়াখানতা করিয়া যাই। আর তুমার গিফটটা তুমি পাইবায় নে এমনেও। বুঝছি, বুঝছি দেওরাই, ভাবিরে বাকিত ফালাইয়া আর তুমি নগদ বিয়া করি যাইতায় গি নানি? এই কাজ হবে না। না, না ভাবি, তুমার গিফট বাকি না, তুমার গিফট নগদও দিলাইমু। কও তুমি কিতা চাও? আমি তেমন একটা বড় কিছু চাইরাম না, চাইরাম একটাউ আকি। এখন যেলা তুমি মায়া কররায়, বিয়ার পরেও ওলা ভাবিরে মায়া করতায়। কারণ অইছে, আমি তুমারে কুনু সময় দেওরর চউখে দেখছি না, সব সময় তুমারে আমার ভাইর চউখে দেখছি। এরলাগি কইরাম, বিয়ার পরে বউরে পাইয়া ভাবিরে ভুলিও না, সব সময় মনে রাখিও। আচ্ছা ভাবি, তুমি দোয়া করিও। ও হুনো চাইন মা, দোয়া তো অবশ্যই আছে, দোয়া করতাম না কেনে কও চাইন? আমার 10টা নায়, পাঁচটা নায়, একটা মাত্র দেও। আসলে মদরিছ ভাই, তুমারে আমি কিলা বুঝাইতাম, তুমি আসলে আমার খুব উপকার করছো, বুঝছো নি? যেহেতু কইরা টেকা লাগতো নায়, তাইলে তুমার মতো মহান মানুষ আমি আর ই গাঁওর মাঝে পাইয়ার না, বুঝছো নি? না, হুনো লাকড়ি মিয়া, আমি কই, সব জাগাত তো পয়সা তুকাইলে অয় না, কিছু কিছু জিনিসও ছাড় দিতে অয়, উপকার করতে অয়, বুঝছো নি? এর লাগি আমি যদি অন্য কুনু পার্টি, আমার গেছে যে লন্ডনি পার্টি না আছে, যদি অন্য এগু কইনা নিতাম নে, গনিয়া 1000 টেকির দুইটা বান্ডিল আমার দুই পকেটো হারাইয়া জুড়ে দিল নে, কইল নে, চা পান খাইলাইন যান। কিন্তু আমি চিন্তা করি দিলাম, তুমার ফুড়ির মুখে দিছে, আমার যে মায়া লাগছে, আমার নাতিন শাম্মীর গঠন মারে তাইর, অউ এর লাগি। শাম্মীর যদি বিয়া দিতাম না, তে শাম্মীরেও দিলাইলাম অনে লন্ডনি লগে, বুঝছো নি? এর লাগি কইরাম, আমার অউ দুখ লাগছে বিদায় গিয়া, আমি জিনিসটা মানে নিছি গিয়া আমার ভিতরে হারাইয়া, একটা ফাইনাল পর্যায়ে আইয়া আটকি গেছে। অখন তুমার যদি একটা ফাইনাল মতামত পাইলে এর জানাজানি না করি আমরা। তুমি আমি মিলিয়া আর দামান মিলিয়া কইনা মিলিয়া চুপি চুপি রাইত বিয়া দিয়া রাইতে রাইতে ফ্লাইট লন্ডন না, লন্ডন তো সহজে যাওয়া নায়, মানে দামান্দর বাড়ি গেলা গিয়া আর কেউ বুঝলো না। না, আমি নু চাইরাম গাঁওর দুই একজনরে জানাই উনাইয়া আমি করতাম। আল্লাহ, দুশমন, দুশমন, চারিদিকে শত্রু, বুঝছো নি? যখনউ হুনবো লন্ডনি নানি, তখনউ বান কাটাত লাগি যিবো। দেখবায় ফুড়ি নুড়ি লইয়া লন্ডনির বাড়িত গিয়া হাজির অইযিবা জিতা করি। ডাইরেক্ট ডিসপ্লে দিয়া দেখাইবা, অউ আমার ফুড়ি, অউ আমার ফুড়ি। ইতাত যাইও না, বুঝছো নি? চুপি চুপি কাম সারিলাও, মনেত করলায় তুমার ফুড়ির ভবিষ্যৎ গড়লো আকি। মদরিছ ভাই, আসলে তুমারে কিতা কইতাম আমি, আমার ফুড়ি নানি, ই লন্ডনি বন্ডনি কুনু কিচ্ছুত রাজি নায়। তাইর কিতা জানি ভিতরে ভিতরে আছে, কিন্তু ইখান প্রকাশ করে না। কিন্তু আমি যেখান চিন্তা কররাম, আমার ফুড়ির তো আমিও বালা চাইতে অইবো, বুঝছো না? অখন তুমি ইতা সবটা ফাইনাল করিলাও, বুঝছো নি? ফুড়িয়ে যেয়া থাকউক, আমি বিয়া দিলাইতাম লন্ডনি এখান দামান পাইছি যেহেতু। না রে বালা, আখলেই মিয়ায় রে হুনো, বলদ জিকাইয়া কুনু সময় আল বাইন নি? বলদরে কও বুলে, ও বলদ আল বাইবে নি? হে গিয়া যে সুন্দর নাচি নাচি বাইবো নি? তারে ফাজুন দি কুচানি লাগে, বাড়ি চাইরটা মারা লাগে, তউ বাদে না আল বায়। এর লাগি ফুড়িয়ে যেছা থাকউক দিন, ইতা তুমি কান দিও না, তুমি তুমার জাগাত থাকিও, আমিও আমার জাগাত থাকমু। আমারে টেকার বান্ডিল যুদিন বিছাইয়া দিলাইন, আমারে হিলাইতা পারতা না। আমি অউ কথাউ ফাইনাল করিলিমু, বুঝছো নি? তুমি জাগাত থাকিও। না, না, আমি যেহেতু তুমারে কথা দিলাইছি, তে আমি জাগাত আছি। না, না, খালি জাগাত থাকলে তো অইতো না বা, বাড়ি বায় যাও গিয়া, ফুড়িরে জাগাত আনো, ফুড়িরে বুঝাও গিয়া, বুঝছো নি? ইতা বয়স কম তো, ফুড়ি একটু উল্টা পাল্টা করবো। জাগাত আনার দায়িত্ব অইলো তুমার, আর আমি যাইরাম গি দামান্দর বাড়ি, বুঝছো নি? দামানরে গিয়া আমি হবায় সিস্টেমে সিলকমে দৌড়াইরাম, বুঝছো নি? আচ্ছা, আচ্ছা। যাও, মাই গো। আচ্ছা, তো যাও। কোমর বাক্কা সময় বই গেছি। আগর লাখান কোমর নাই, জুড়া উড়া ছুটি যাচ্ছে। বালা থাকিও। ওই। ও মাইজি, এরে, মানিলা রে গো, লন্ডনি দামান বালা আছে, ই সুযোগ আর আমরার আইতো নায়। না আব্বা, আমি বিয়াত রাজি নায়, আমি অখন বিয়া বইতাম নায়। ই কিতা কস, কেনে? কিতা সমস্যা? কইতে তো বাপরে, ক, বাঙ্গাইয়া ক, কেরে বালা পাস নি? বালা পাইলে অখানও আমারে ক তুই। আমি না তুমারে কইলাম, এখন বিয়া করতাম নায়, আরো পরে, লন্ডনি অউক আর যেছাতা অউক, আমি এখন বিয়া বইতাম নায়। ও বেটি, ইতা কিতা মাতস? হে? রাজি অই যা, ই সুযোগ আর আমরা পাইতাম নায়। এরে, রায়বারে আমারে কইছে, আমি রাজি অই গেলে কেউ মাগনা করাই দিবো, মাগনা, একটা টাকা খরচ লাগতো নায় আমরার, বুঝছত নি? তাইলে আমিও বাঁচলাম গো মাই। না আব্বা, আমি রাজি নায়। হে? কেনে রাজি নায়? তোর লগে কিতা কেউর সম্পর্ক আছে নি? আমারে ক চাই। অয়, আছে। হে? কার? ই কে? আব্বা, আমি অউ বক্কর ভাইরে বালা পাই। হে? বক্কর? বক্করে কিতা তোরে লন্ডন নিতো পারবো নি? আমি চাইছি তোরে একটা লন্ডনি দামান দেখিয়া বিয়া দিতাম, তুই লন্ডন যাইতে। আমার লন্ডন যাওয়া লাগতো নায়। আমি কুনু আমেরিকানি, কুনু লন্ডনি, কুনু বেটারে বিয়া করতাম নায়। আমি বিয়া করলে বক্কররে বিয়া করমু। বুঝছি গো ফুরি, অউ বক্করে তোর মাথা খাইছে। হে? আমি অগু দেখিয়া দিমু। অউ বক্করে কিলা তোরে বিয়া করে, আমি দেখিয়া ছাড়মু। আর তুই কিলা বক্করর লগে বিয়া করস? হে? অউ বক্কররে আমি ছাড়তাম নায়। আব্বা, কতবার কইছি, কতবার কইছি অউ মানুষটারে যে কিভাবে আমার আব্বা আমারে প্রেশার দিরা, ই মানুষটা একটাবার বুঝতে রাজি না। জানি না আমার কপালো কুন দুর্গতি আছে। আল্লাহ না করুক, যেতা অউক ভালা যেন। যাই হোক, মোটামুটি এক কাম বাড়াই আইলাম। ও বা, ও চাচা, ও ভাই, আছে। তুমি আমারে দেখিয়া মুখ ফিরাইয়া যাইরায় কেনে? আমি তো তুমারেউ তুকাইয়া আইছি। আমারে? অয়, আমি খবর পাইছি তুমি আইয়া অউ বাড়িত হামাইছো। অউ এর লাগি আমি আইলাম পাগলর লাখান, তুমার গেছে আমার খুব দরকার। আমার লগে তোর, আচ্ছা, কিতা দরকার শর্টকাটে কই দে, আমার অনো কাম আছে, আমি একটা জিনিস ভুলিয়া আইছলাম, আবার যাওয়া লাগবো রে বা। ও বা, দরকার কিতা তুমি বুঝো না নি? তুমি যে অউ যে দারু চাচার ফুড়িরে তুমি যে বিয়া দিলাইরায় লন্ডনি দামান্দর টাইন, কও কেনে তুমি ই বিয়াত রাজি অইলায়? তুমি অইন্য কুনুখানো চিন্তা করলায় না কেনে? তুমি ইনো কেনে হামাইলায়? বেটার ফুড়িগু বিয়া দিবার লাগি কিতা তুমারে দায়িত্ব দিছে কেউ? আরে বাবা, আমার গেছে তো লন্ডনি পার্টির অভাব নাই। হে? না, না, কইরাম লন্ডনির পার্টি এগু নাই আমার গেছে। আমি কেনে বিয়া দেওয়াত যাইতাম? তে তুমার গেছে লন্ডনি পার্টি নাই, তে আমি যেখান হুনলাম ইখান কিতা হাছা না মিছা বা? আমি নু হুনলাম তুমি মাইত্রা দিরায় লন্ডনি পার্টি। না রে পুত, আমার গেছে লন্ডনি কুনু পার্টি নাই, আছে সৌদি আরবি, দুবাই, কুয়েতি, অউ অতা ছাড়া নাই। আমি লন্ডনর কাম করি না তো, ইতা ছাড়ি দিছি বাক্কা আগে। আর অখন অউ অতা মিডিল ইস্ট লইয়া একটু দৌড়াদৌড়ি কররাম। ইয়া মাবুদ চাচা, আল্লায় আপনারে যে বাঁচাইছে, আর আমিও যেনে আল্লায় আমারেও বাঁচাইছে। আমি তো নিয়ত করি আইছলাম না নি, মার্ডার করিলিমু চাচা, মার্ডার করিলিমু। দরকার অয় তুমার লাঠি দি তুমার মাথাত দিয়া একটা শেষ করিলিমু, কিন্তু বাঁচছি আমিও, তুমিও। তুমি হাছা তো দিরায় না মাতিয়া। আমি রে, কার ফুড়ি কইলে? ওই যে দারু। ও লাখলির ফুড়ি। না, না, মাথা খারাপ নি। লন্ডনি কিগু এত টেকছে যে লাখলির ফুড়ি বিয়া করতো? ও চাচা, সে লন্ডনি পার্টি ইগু কিতা অউ ফুরুতে দিল না কিতা? ওই, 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 মনে কয় রে ফুত, আমি কয়দিন ধরি দেখরাম তার চাল চলন বদলি গেছে, বুঝছো নি? তিতকিনা ফুয়া অইছইন, ঘটক, হে, সে, সে জাগা উগা বুঝইন না, উচা নিচা কুনানো কিতা করা লাগে। ইগি দেখছি বাজারে দিনে নি, লন্ডনি এগুর আতো ধরি ধরি আটছে। আর কি চা পান খারার, মানষর লগে পরিচয় দের। অউ দেখউক্কা লন্ডনি, তাই লইছইন বিয়া করাত। অতা কর রে বাবা, ছি, ছি, ছি। ও চাচা, যুদি ফুরুতে ই কাম করিয়া থাকে, লন্ডনি পার্টি হে দিয়া থাকে দারু চাচার ফুড়িরে মানে বিয়া করানির লাগি, ওই আমারও মনে হয় লাকড়ির ফুড়িরে হেউ দিছে। তারে মার্ডার করিলিমু। মার্ডার। মার্ডার। এক বাড়িয়ে মারবা, এক বাড়িয়ে শ্বাস বন্ধ করবা না, এক বাড়িয়ে শ্বাস বন্ধ করিয়া ঠিক মাথা বরাবর খেছবায়। এক বাড়িয়ে যুদি মারিলিতা পারো তে তুমি সওয়াব পাইবায়, বুঝছো নি? মারিলাও, মারিলাও, এক বাড়িয়ে মারিলাও। আমার গেছে আবার লন্ডনি পার্টির অভাব। হ্যাঁ? অভাব, অভাব, খুব অভাব, লন্ডনি পার্টি। চাচা, লন্ডনি পার্টির অভাব যেহেতু, পায়ও যুদি কুনু সময় নানি, লন্ডনি গেছে জানি যেছাগুরে বিয়া দিলে, ই গাঁওর যেছাগুরে বিয়া দিলে, তবে ও দারু চাচার ফুড়িগুর বাড়িত কুনু সময় বিয়ার মাত না, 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 না। সম্পর্ক নষ্ট অইযিবো। আর আমি অখন যাইরাম গি, গিয়া ফুরুতরে তুকাই বাহন মারছি, ফুরুতরে পাইমু। ও টং দোকানো রনো থই আইছে মনে হয় চা টা খার, তার তো খালি মাগনা খাওয়ার অভ্যাস। চা খাওয়া বড়ি দিব। ওই শ্বাস বন্ধ করিয়া দিও তারে, লাকড়ির ফুড়ির। আল্লাহ, যাই হোক, মিছা মাতি তো বাঁচি গেলাম, আর নাইলে আমার লাঠি দিয়া আমারে শহীদ করিলিলো নে বক্কর, বক্করে। না, না, ইগুর গেছ থাকি 100 হাত দূরই থাকতে অইবো, আর নাইলে কুন বালা কিতা গোটাই। ওরে বাবা, আমি চাইছিলাম মনে মনে তুমার লাখান একজন লন্ডনি দামান। অখন এমন সময় আমি পাইলাম না নি, অখন আমার ফুড়িগুতা অখন রাজি অর না। বুঝছো নি? আচ্ছা, আচ্ছা। অখন ও বক্করর লগে নানি তার কিছু ইয়ে আছিল। অখন আমি আমার বক্কররে পাইয়া শাসাইছিলাম ও বিষয়ে। অখন বক্করও চেতি গেছে। চেতি আর ইয়া, বক্করে মই দরিদ বেটারে অখন দৌড়ার। বুঝছো নি? অখন আমি কিতা করতাম রে বাবা? কও চাই, আমারে তুমি অখন বুদ্ধি দেও না। আমি তুমার লগে কেমনে আমার ফুড়িগুতারে দিতাম? ও আচ্ছা, আচ্ছা, no problem, no problem. হ্যাঁ? এরে, আমি নু চাইছিলাম আমার ফুড়ি তুমার গেছে বিয়া দিতাম। ও আচ্ছা, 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 আচ্ছা। কিতা বেটা খালি ও আচ্ছা, আচ্ছা, আচ্ছা করস, হ্যাঁ? আল্লাহ। Uncle, any problem? হ্যাঁ? বুঝছি। আল্লায় আমারে কুন বিপদো ফালাইছইন। আল্লায় মনে হয় আমার এই আরিকান মনর আশা ফুরাইতা নায়। চাইছিলাম বড় শখ করি, এক লন্ডনি দামান পাইছিলাম, আমার ফুড়িগুতারে দিমুনে। আল্লাহ, ও আল্লাহ, লন্ডনি দামান এখান আমি কই পাইতাম রে বা? ও ভাই, ও ভাই, আচ্ছা, এখান জিনিস আমি কই, আমি কই, তোর অত বড় সাহস অইলো কই থাকি, ঘট খালি কিমান তোর ছুটাইলিতাম। আচ্ছা রে বা, মারবায় রে বা, বালা কথা, ঠিক আছে, ছাড়ো তে, ছাড়ো। ছাড়িয়া বাদে যেছাতা করি লইও। কেনে? ক কিতা কর, কইলা। আচ্ছা, আমি এমন কি দোষ করলাম যে তুমি আমারে কলারো ধরিয়া লই যাইছো মারতায় করি? দোষ নাই নি, দোষ নাই নি মে। এরে, ও যে দারু চাচার ফুড়ির লগে নানি, লন্ডনি দামান মাতিয়া দিছত কেনে ক? আমি লন্ডনি দামান মাতিয়া আইছি? ইখান তুমারে কে কইছে, কে কইছে? আমারে মদরিছ বেটায় কইছইন, কইছইন যে তুই মাতিয়া দিছত লন্ডনি দামান, দারু চাচার ফুড়িরে বিয়া করাইয়া লন্ডন পাঠাইতে। ও তো ঠাটা পড়া মিছা কথা, ইখান তো আমি দিছি না, বা ইখান তো হে বেটায় মিলাইয়া দিছে, মিলাইয়া তো দিছে খালি ইখান নায়, আরো 2 লাখ খাইছে। 2 লাখ টেকা খাইছে? কার গেছ থাকি? আর কার গেছ তনে? ও তো লন্ডনির গেছ তনে। দারু চাচার ফুড়ির লগে মাত কথা মাতাইয়া দিয়া 2 লাখ টেকা ঘুষ, মানে বোনাস খাইছে নাকি? বোনাস। বোনাস? জি অয়। 2 লাখ টেকা খাইছে? 2 লাখ টেকা খাইছে। মদরিছরে তো আমি অখন পাইলে আর ছাড়তাম না, হিদিন আমি আটকাইছলাম। আটকানির পরে নানি, বেটায় আমারে কইছে, "তুই বুলে মাতিয়া দিছত, এর লাগি তোর উপরে আমার রবেশ খারাপ রে, এর লাগি আমি তোরে ইতা করছি।" হুন, মনো কুন্তা নিস না, আর মারতাম নায়, ডরাইস না। আচ্ছা বা। তুই আমার বউত বড় উপকার করছত। অখন আমার মাইর অইলো গিয়া মদরিছর লগে। ওই, ও বুড়া শয়তানরে ধরতে অইবো। আচ্ছা, কও চাই তুমি, হিদিন যদি তুমারে লাগাল পাইলাম, কইলাম তুমি বিয়াত রাজি অই যাও, আমার গেছে আছে নি লন্ডনি কুনু পার্টি থাকলে তুমারে ধরি নি, কও চাই। এই, যা, যা, যদি আমি মদরিছরে অখন পাই, তুই অখান মনো রাখিস, মদরিছর উপরে থাকি নানি, আমি দাঁত মিটাইমু। আর তোরে মারছিলাম, তুই আর মনো কুন্তা নিস না, যা। ওই, মনো কুন্তা নিলাম না। চিন্তা করছো নি? মদরিছ চায় তো আমারে একবার উড়া খাওয়াইয়া হারছিল। আল্লায় বাঁচাইছে রে বাবা, আল্লায় বাঁচাইছে। খালি দাঁড়াইলিতাম, মদরিছ আলী। উবা, উবা। এ, দৌড়িস না, দৌড়িস না। আমি, পানি, পানি, পানি। আমি মনে হয় আর বাঁচতাম না, আমার এখানে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ই তো দেখা যায় মারা গেছে। অইছে নি? অইছে নি? খাইছত নি তোর লন্ডনি পার্টি? মরিয়া গেছত, মরিয়া গেছত বে।